零，爷爷，奶奶，家庭，别人，大人，老人，年轻，男生，女生，号码，在，哪，地址，市，名，城市，城，街，电子邮件，礼拜，从前，刚刚，一会儿，结婚，春天，春，夏天，夏，秋天，秋，冬天，冬，笑，哭，高兴，紧张，可爱，生气，难过，聪明，相信，经验，辛苦，愿意，习惯，当然，更，医院，公司，办公室，工人，护士，司机，老板。